ও আল্লাহ, আল্লাহ রে, ও আল্লাহ, আল্লাহ রে, কিল্লাই বুলি বাড়ির বাইর অইলাম। ও আল্লাহ, ও আল্লাহ, আল্লাহ রে, আহ, আহ, ও। ইবা হন? কি অইয়ে দে? এনকে গইত্তে লাইগ্গো? কেডা ফুইট্টে দে। কি? কেডা ফুইট্টে দে? চঅ চাই মাইয়াফোয়ার কারবারগান। তই উগ্গো কাম গরো। বাঁআতে জোরে সোরে উগ্গো টান দঅ। আঁত্তে ডর লাগে দে। তুঁই ইকিনে কেডা ছুডাই দঅ না। কি? আঁই ছুডাই দিতাম? ও, যিয়ান চঅ ইয়ান দিম। তই এক্কান আঁরে বিফদত্তুন বাঁচঅ না। হাছা কইতে লাইগ্গো তো। চাই। তুঁই এক্কে ন চাইয়ো, এক্কে চঅ। ও খোদা, ইবা দে খাজুর গাছ অ না। ও মা, তুই এহন কেন বুঝে? কেন আর অইবো? অমাইশ্যা পূর্ণিমায় উতলাই আইবো দেরি। আচ্ছা, না তো। মিছা না? এই পর্যন্ত বুড়া বুড়ির হতা কোনোয়ান মিছা নয়। তো, উঠো, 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 উঠো। তো এবার আঁডি এনে বাড়ি যাইতে পারবা তো? আঁডি যাইতে দিম বুলি তো মনে অয়। আচ্ছা। হারন। আঁরে এত বড় এক্কান উপহার দিলা, অথচ বিনিময়ে কিছুই ন চাইলা। তুঁই দিবা যখন কইয়্যো, তই সময় সুযোগ গরি চাইলাম দেরি। আশা করি এতক্ষণ ঠ্যাঙর ব্যথা কমি গিয়ে। ঠ্যাঙর ব্যথা হমি গিয়ে ঠিক, কিন্তু মনর ব্যথা দে বাড়াই দিলে। এন কেন কথা? চাই চাই, হন্দি ব্যথা বাইজ্জে দে। যা, দুষ্টু তো। বাড়িত কেউ আছন না ওয়া? ও, আঁরার এক্কান চিঠি আছিল দে। হত্তুন আইস্যে দে? বাংলাদেশ মুক্তিযুদ্ধ ফাউন্ডেশনত্তুন। ধরন। ভাবি, এতজন কার চিঠি? চিঠি তোর বদ্দার। মুক্তিযুদ্ধ ফাউন্ডেশনত্তুন ফাটাইয়্যে যে। আর এক গ্লাস পানি দাও। আচ্ছা, ঠিক আছে, বল। চেয়ারম্যানের গরু, চেয়ারম্যানের গরু, চেয়ারম্যানের গরু, এতে কি অইয়্যে দে? আঁর খেতর বেক ধান খাই ফেলাই, এতল্লাই গরুর গত ফুট মেরে দি। কি অইলো আবার? কি আর অইবো? ওই চেয়ারম্যানের গরু জমির অর্ধেক ধান খাইয়েনে শেষ গরি দিয়ে। কার গরু? ওই চেয়ারম্যানের গরু। পরান বাবাজি বাড়িত আছো না? বরাবর আছে তো না হুজুর? চেয়ারম্যান সাবরে মোরাও দে। না, না, আঁই বইতাম ন আঁই। আঁই আইস্যি দে পরান বাবাজিত্তু এক্কান হতা বুঝ গরিবার লাই। কি হতা? তুঁই এন ঠান্ডার দিনত তুঁই আঁর গরুর গোস্ত যে এতিম ফুত মাগি দিয়ো, হাম্মান ভালা গইজ্জো না। অনর গরু আঁর খেতর বউত ধান খাই ফেলাইয়ে, এ হতার লাই। ভালা গইজ্জো। তো হতা অইলদে, গরু তো বোবা প্রাণী। এন বোবা প্রাণীরে ঠান্ডার ভিতরে এতিম ফুত মাগি দিয়ো, তোঁয়ার মনত এক্কানা হষ্ট ন লাগে না? চেয়ারম্যান সাব, পরান ছোডো মানুষ, ন বুঝিয়েরে ভুল এক্কান গরি ফেলাইয়ে দে। না, না, আঁই কিছু মনে ন গরি। তো হতা অইলদে, পরান বাবাজির গোস্ত যদি এইল্লা ঠান্ডা ফুটে মাগি দি, মনত এক্কান হষ্ট ন আনিবা দেরি? আঁই তো অনর কোনো ক্ষতি ন গরি। ও বা মাস্টরর ফুতর বউ, অনর মরহুম জামাইয়ে এই ফোয়ার পরীক্ষার সমত আঁত্তুন কিছু টিঁয়া উধার লইয়্যিল। হতান তোঁয়ার জানা আছে ফঅন লার। চেয়ারম্যান সাব, সামনের মাসর ধান্নান তুলি অনর টিঁয়া শোধ গরি দিয়ুম। আর পরান ছোডো মানুষ, ন বুঝিয়েরে ভুল এক্কান গরি ফেলাইয়ে। আঁই পরানরে লইনে অনর হাছে হাত জোড় গরি ক্ষমা চাই। ভাবি। পরান, চুপ থাক। চেয়ারম্যান সাব, অনে কিছু মনে ন গইজ্জো। না, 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 কিচ্ছু মনে ন গরে। তবে হতা অইলদে, উগ্গা শয়তানর মাথার মধ্যে যেত্তিকিন বুদ্ধি আছে, আল্লায় দিলে আঁর হুজুরর মাথাত ইয়াত্তুন 10 গুণ বেশি বুদ্ধি আছে। হতা আঁই ঠিক কইলাম না, হুজুর? কি? হ্যাঁ, কি হইলি তুই? না, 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 তোকে ভুল অইলে মাফ গরি দিয়ুন। ও বা মাস্টরর ফুতর বউ, আঁই হেকমত আলী চেয়ারম্যান হত বড় হারাপ মানুষ, ইয়ান এক্কানা পরান বাবাজিরে বুঝাইয়ো। এ বাইল্যা, আগে বাড়। হ্যাঁ, চল, আই, আই, I. ভাবি, তোঁয়ারা মাইয়া মাইনষর এক্কান খাইছলত। কারণে অকারণে শুধু হাত জোড় গরি মাফ চাঅন। ন কা বুঝস ভাই, এই কুল আর ওই কুলত তুই ছাড়া আঁর তো আর কেউ নাই। ফানিত বাস গরি কুঁইরর লগে যুদ্ধ গরি হনো লাভ নাই। ভাবি। যা, গোসল গরি আগে, এক লগে হাইয়ুম। যাও ভাই। ময়না পাখি, এন গরি উড়ি উড়ি হড়ে দে? আঁর নাম পাখি, ময়না পাখি ন। আর আঁই হঁত্তে হন্ডে যাই, ইয়ানর হবর রাকিবাল্লাই বাজি তোঁয়ারে ন রাহে। আরে মামু আঁরে কিল্লা লাইক্কে ন লাইক্কে, মামু জানে আর আঁই জানি। তাছাড়া মামু আঁরে হতা দিয়ে। হতা দিয়ে মানে? সাম্যর চাঁদত তোঁয়ার লগে আঁর বিয়ে। যে হদিন ফাঁক আছে, এই হদিন তোঁয়ারে চাই রাহনর আঁর দায়িত্ব এবং কর্তব্য। ইলা গইত্তে লাইগ্গো। কি? তুই একজন মাইয়া মানুষ অইনে আঁর লইব্বর গালত চড় মারন? না, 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 না। লইব্বা! কুত্তর বাচ্চা, আইজ তোরে আঁই। ইয়া! ওরে তুই চিনো না? চিনি, আঁর বাজির পোশাক কুত্তো। তোঁয়ার বাজির পোশাক কুত্তো মানে? আঁই চেয়ারম্যানর মাইয়া, নাম পাখি। ও, হে দেখ গরি না বুঝিলাম। আচ্ছা, যাই। হারন। হেদিন আঁর ঠেঙত কেনা ছুড়ে দিলা, আজি আঁর ইজ্জত বাঁচাইলা। পরিচয়গান অন্তত জানি ফাইলে খুশি অই। হাছা না তো, আঁর নাম পরান। ওই পশ্চিম পাড়া রহিম মাস্টারের বাড়ি। কি হইলা দে? আঁরো গরুর গত ফুট মাখি দিলা দে? তুই হে পরান? আবার হঁত্তে দেহা অইবো? আরে মুশকিল না, আবার দেহা অনের দরকার কি? কি হাম? হালিয়ে ঠিক এই সময় ইয়ান দি আইলে তারপর হইবো। এহন যাই। আরে, পরান ভাই না, কি ব্যাপার? হন্ডে যাইতা লাগবো? আরে বাবলু, তোর কাছে যাইতে দিয়ে না। হুন, হালিয়া বর্ডার অফিসত মিটিং আছে। যেভাবে হোক, গফুর চাচার জমিনান ফেরত লন পড়বো। তইলে তো গফুর চাচার উঁয়ারে দেখা গরন গান দরকার। হ, দরকার। চল। চলো। নমস্কার, নমস্কার, নমস্কার। ও, তোঁয়ারা আইস্যো না? জি, জি, জি। ওই আঁরার সামনে মেম্বার কেন আছো, আছো? আচ্ছা, আচ্ছা। ওই মেম্বার সাব, খবর দিলাম দে অনরারে, একটা ইউনিয়ন বোর্ডত কিছু গম টম আইস্যিল। জি। ওই যা ফরে, ইন তিনজনে ভাগ গরি ন, ভালা ন অইতো না? জি। আঁরা কেন ভাগ গরিম, তার তারা পয়সা দান গরিব। তই হতা অইলদে, যত রহমে যত নাই, এই নাই একা সামাল দিম। তোঁয়ারা তো এক্কানা আঁর ভিতরে সাথী তো দরন ফরিবো। চেয়ারম্যান সাব, এহন যদি আঁরা অনর ফিছদি সাথী ন ধইত্তাম, অনে তো আগেই উড়ি যাইতেন গই। হতা হুনতে খারাপ লাইলো, হতা ঠিক। গতবার আঁত্তে বউত হষ্ট গরি ইলেকশনর বাক্স চুরি গরি তই আঁত্তে চেয়ারম্যান অন ফইজ্জে। তই এইবারও তোঁয়ারা যদি আশা ভরসা দঅ দে অয়। চেয়ারম্যান সাব, অনর লগে দুই চাইরগান কথা আছিল। আরে দুই চাইরগান কিয়া? হাজার হতা হইবার লাই বোর্ড অফিস নয় নে? অনে যে গফুর চাচার জমির ফন সওয়াবের সাইনবোর্ড দিয়ন। তো গফুর চাচার বউ ফোয়াইনে খাইবো কেনে? গফুর চাচার বউ ফোয়া খাইবো কেনে? ইয়ানও কি আঁত্তে শিখাই দন ফরিবো না? চেয়ারম্যান সাব, অনে গ্রামর মাথা অইয়েনে গরিব চাচার উদ্দি জুলুম গরিবেন, ইয়ান কি আঁরা সহ্য গইজ্জুম না? কি মুশকিল না? টিঁয়া দি জমিন লই, এডে ন্যায় অন্যায় কি আছে? চেয়ারম্যান সাব, আঁরে জমিনান ফিরাই দন, আঁর বউ ফোয়ার মিক্কা চাইয়েনে। আঁই যা ফাইয়ুম, অনরে প্রতি বছর অদ্দক অদ্দক দিয়ুম, চেয়ারম্যান সাব। আর জমিন তো মাত্র 3 হরা না, তুই হত্তে শোধ গরিবি দিন? যা বছর লাগে রে। আর যদি ফেরত ন দি, তোরা গফুর কি রয়, আঁর ফিছদি লাঠি ধরিবি দি? এই সোজা কথাগান বুঝতেও তো অনর কষ্ট লাগে। তো লাঠিত্তুন বড় অস্ত্র ধরতে আঁরা প্রস্তুত আছি। চলেন চাচা। মেম্বার সাব, দেইলেন নি, চেয়ারা চেয়ারা বলে, চেয়ারম্যানর বিল কে? ওটা ভাইয়ে, পেয়ারার ফিডুত ফকির লেখা যায় জানোস নি? বরাবর জানি তো না হুজুর। পেয়ারার ফিডুত ফকির থাইলে আসমান ছুইতে চায়। দেখতো তারে লগ পাইলে যাত্রা ধরে খায়, আবার সাবাস মান দেখায়। আইস্তো হইলাম দে ফজরত, আর এহন 2 বাজি যারগই, আইজো ন আইয়ে। এন কি হাম? কাম ছাড়া কি মানুষ থাহে না? তাছাড়া কাম ছাড়া মানুষ অইলে মুরব্বি অইলে বাদাম মেহর। আইচ্ছা, তোঁয়ার এন কি হাম? যা ফেলাই আইস্তে তোঁয়ার এত দেরি অই যারগই। আঁরে মাফ গরি দন, মনর বকিয়ালে অনরে তুঁই গরি হইলাম বুলি। পাখি, মনের মানুষরে তুঁই গরি ন হইলে মনের কথা বেগ্গিন খুলি কঅন ন যায়। তাছাড়া তোঁয়ার আঁর মাঝখানে যে বিরাট এক্কান দেওয়াল, ইয়ান তুঁই ভাঙিবা কেনে? আঁই বুইজ্জি তুঁই কি হইতে চঅর। চেয়ারম্যানর মাইয়া অইনে আরেক চেয়ারম্যানর ফোয়ারে ভালোবাসন ফরিবো, এন হনো হতা কি ইতিহাসত লেহা আছে না? ইতিহাসত লেখা আছে কিনা আঁই ন জানি, তবে রাজকন্যা পাইতে হলে সোনার কাঠি লাগিবই লাগিবো। আঁত্তে এগিনর দরহার নাই, আঁই শুধু তোঁয়ারে চাই। পাখি, যত কিছু কও না কেন, তোঁয়ার আঁর সম্পর্ক তোঁয়ার বাজি কোনোদিন মানি নিতো ন। আঁর বাজি মানি লক ন লক, তুঁই আর আঁই ঠিক থাকিলে বাস। পরান, তোঁয়ার এই ছোড বুকখানত আঁরে এক্কিনি জাগা দিত ন ফারিবা? পাখি। ওরে প্রেম শিকলে রাইখুম বাঁধি, ও পাখি তোঁয়ারে। ওরে প্রেম শিকলে রাইখুম বাঁধি, ও পাখি তোঁয়ারে। প্রেমের আসন রাখি সাজাই আঁর অন্তরে, ও প্রেমের আসন রাখি সাজাই আঁর অন্তরে। আঁইয়ো মন পরান সঁপি দিতাম চাই তোঁয়ারে, আঁইয়ো মন পরান সঁপি দিতাম চাই তোঁয়ারে। খাঁচার পাখি ফোঁস ন মাইনলে যাইবো উড়ি, ও খাঁচার পাখি ফোঁস ন মাইনলে। ওরে প্রেম শিকলে রাইখুম বাঁধি, ও পাখি তোঁয়ারে। আঁই মন পরাণ সঁপি দিতাম চাই তোঁয়ারে। জাত কুল প্রেম ন মানে, মনে যারে চায়, ও এক হাতে তালি ন বাজে, জানে রে সবাই। তুঁই আঁর পরাণ বন্ধু, আঁর জানর জান। এক নজর ন দেখিলে আর ন বাঁচে পরাণ। জাত কুল প্রেম ন মানে, মনে যারে চায়, এক হাতে তালি ন বাজে, জানে রে সবাই। তুঁই আঁর পরাণ বন্ধু, আঁর জানর জান। এক নজর ন দেখিলে ন বাঁচে পরাণ। লতা যেমন বৃক্ষ ছাড়া বাঁচিত ন পারে, লতা যেমন বৃক্ষ ছাড়া বাঁচিত ন পারে। আঁই মন পরাণ সঁপি দিতাম চাই তোঁয়ারে। ওরে প্রেম শিকলে রাইখুম বাঁধি, ও পাখি তোঁয়ারে। তুঁই যে আঁর গানর সুর, বাঁশির রাগিনী। পরাণ ছাড়া পাখির কি দাম আঁই ভালা জানি। স্বর্গত্তুন আইয়েরে প্রেম আবার ফিরি যায়, জীবন ধন্য করি দে পবিত্র ছোঁয়ায়। তুঁই যে আঁর গানর সুর, বাঁশির রাগিনী, ও পরাণ ছাড়া পাখির কি দাম আঁই ভালা জানি। স্বর্গত্তুন আইয়েরে প্রেম আবার চলি যায়, জীবন ধন্য করি দে পবিত্র ছোঁয়ায়। কথা দও ন ভুলিবা জীবন থাকতে পাখিরে, কথা দও ন ভুলিবা তোঁয়ার পাখিরে। ওরে প্রেম শিকলে রাইখুম বাঁধি, ও পাখি তোঁয়ারে। আঁই মন পরাণ সঁপি দিতাম চাই তোঁয়ারে। প্রেমের আসন রাখি সাজাই আঁর অন্তরে। ও খাঁচার পাখি পোষ না মানলে যাইবো উড়ি। ওরে প্রেম শিকলে রাইখুম বাঁধি, ও পাখি তোঁয়ারে। আঁই মন পরাণ সঁপি দিতাম চাই তোঁয়ারে। চাই, তোঁয়ার ভাতআন দও তো চাই। আতাউর রহমান কি অইল? পাখি, তুঁই কিন্তু ভুল গইত্তে লাইগ্যো। জীবনর শুরুতে যহন ভুল মানুষর লগে লেহা, ভুল তো অবশ্যই গইজ্জুম। আবার হঁত্তে দেহা অইবো? তুঁই যেত্তে মনে মনে স্মরণ গরিবা, পাখি, তোঁয়ারে দিবার মতো আঁত্তে এন কিছু নাই। তবে উগ্গো জিনিস আছে, তুঁই যদি মনে কিছু ন গরো। এন কি জিনিস যা আঁই মনে গরিবার মতো? তইলে তুমি চোখ বন্ধ গরো। এই গইল্লাম। আসসালামু আলাইকুম ভাবি। আরে বাবলু ভাই, কেনে মনে হইল আঁর বাড়িত আইবাল্লাই? আরে বইয়ো, বইয়ো। হতাআন ভুল গইয়্যন ভাবি, অনরা ছাড়া এই দুনিয়াত আঁত্তে আর হন আছে? জানি ও ভাই, জানি। তই এইভাবে আর হদিন চলিবো? মনিরে আর হদিন সদি সদি থাইক্কুম? কিয়া? উড়ি যাইতে চান নাকি? এই সুযোগর অপেক্ষায় আছি বুলি তো মনে অর। ভাবি, ভালা অইতো ন হইলাম। ঠিক আছে, ঠিক আছে। যেনে ভালা অয়, এনে গরি ল। আঁই বাড়া ঘষা হাম্মান গরি লই। ফরান ভাইরে ন দেখির দে? দেহা গরলান কি জরুরি নে? কিয়া, ঠেস মারি কথা কইতে লাগে ফোয়াল্লার? তোঁয়ারা ঠেস মারন না, আঁই হন? তুই হন কইয়ুম না। ওডা বাইল্যে। জি। এই গেরামত্তুন সালাম দোয়ার রেওয়াজ কেন একবারে উডি গেল গই না ফোয়াল্লার? না হুজুর, একবারে উডি ন যা। ও তা আইজকাইল্যা ফোয়াল এক্কেনা জব বুঝি কম মারে দে আর কি। হ্যাঁ, না তো। তুই ইবা হন, তোঁয়ারে তো ন চিনিলাম। আঁই ফরানর ছোড বোন, আঁর নাম মণি। মাশাআল্লাহ, মাশাআল্লাহ। একবারে জোহরাফর মাথার মণির ডোল না। জি, জি, জি। তই এক্কান আগদি গেল দে ফোয়া ইবা হন? ইতারে তুঁই চিনো না? একই গেরামের মানুষ যেত্তে ন চিননের কি আছে? তই বাবলু মিয়ার এই বাড়িত কি কাম? ডেইলি একবার আইয়ন যঅন ফরে। বাবলু ভাইয়ের কি কাম, ইয়ান বাবলু ভাইয়ে জানে। অনে কিল্লাই আইস্যন, ইয়ান তো ন হইলেন। বাবলু ভাই, অনর চা। ও, তইলে উনো। হালিয়ে ফরান মিয়ে তার দলবল লই আঁর সোয়ামিলর সাইনবোর্ডটান গায়েব গরি ফেলাইয়ে। অনর সোয়ামিলর সাইনবোর্ড কোনো কেউ চুরি ন করে, ইয়েন ফেলাই দিতে। ফরান মিয়া, তুঁই কিন্তু বেশি বাড়াবাড়ি গইত্তা লাইগ্যো। বাড়াবাড়ি গরন তো না হুজুর। তুঁই জানো, এই গেরামত থানা পুলিশ আনি দি আঁই হেকমত আলী চেয়ারম্যান। হন গাতর আপ, হন মন্ত্র ধরন গরে, আঁই ভালা গরি জানি। তই ও মাস্টরর ফুতর বউ, তোঁয়ার মরহুম স্বামী মুক্তিফৌজ রফিক কেনগরি মারা গিয়িল, ইয়েন এক্কেনা ফরান বাজিরে ভালা গরি বুঝাই দিয়ো। এই, বাইরে, চল। তোঁয়ার মরহুম স্বামী মুক্তিফৌজ রফিক কেনগরি মারা গিয়িল, ইয়েন এক্কেনা ফরান বাজিরে ভালা গরি বুঝাই দিয়ো। তইলে মেম্বার সাব, বিচারগান শুরু গরা যাউক। গরো না। ইমাম সাব, তইলে ইয়ানর ফয়সালান উনাই দন। তইলে উনন, আঁরা এই সিদ্ধান্তে উপনীত গইল্লাম যে বেগানা ফুরুষর লয় মেলামেশার অপরাধে রোজিনারে 100 দরা আর সিরাজরে ঝাঁডা জুতার মালা গলাত ফরাইয়েরে গেরামত্তুন বাইর গরি দন। চেয়ারম্যান সাব, এই বিচারগান ঠিক নঅ। উগ্গা ফোয়া উগ্গা মাইয়ারে ভালোবাসিবো, কিন্তু স্বাভাবিক কথা। এডে দোষর কিছু নাই। তুই কি হইতে চাস? আঁই হইতে চাইদ্দে, সিরাজরে আর রোজিনারে শাস্তি ন দি, তারারে বিয়ে গরাই দিলে কেন? বরাবর ঠিকই বুঝতে না নে? বরাবর ঠিক আছে তো, নয় না? চুপ কর! মসজিদর ইমাম সাবে ধর্ম মতো এক্কান ফয়সালা দিয়ে, ইয়ানও তোরা মানতি ন। মসজিদর ইমাম সাব যদি ভুল ফয়সালা গরে, ইয়ান গেরামবাসী অক্কলে মানি লইবো দে, অনে কি গরি বুঝিলেন? হুজুর, যিয়ান মনে গরি বিচার ডাকিলেন, ইয়ান তো নঅর। হাম্মান তো বরাবর উল্টো গিয়ে। ও এহন কেন গরন ফরেদ্দে? কেন আর অইবো? ওই সানাই বাজিবো দে রে। ও ইমাম সাব, ইতারে লই যাই উজু হালাম বানাই বিয়া ফরাই দিও। ও চেয়ারম্যান সাব, আসসালামু আলাইকুম। কিয়া? এই বড় মজলিসত তুই আঁরে অপমান গইজ্জস। এই দেখো। জি হুজুর। কে? হন? ও আল্লাহ, তুমি করছো না, বউ না হবে কোন করিব। ফরান? মনি? কি? ঠিক মতো ফরর না? জি। ফর, ফর। চাই, হ চাই। বাবু, বাবু, রফিক বাজার মার কিন্তু গাছে হল লটকে। না! আল্লাহ রে! না! না! ভাবি। ফরান, ফরান, চেয়ারম্যান সাব হত হারাফ মানুষ আঁই জানি অ ভাই, তুই তার লগে লাগদি ন যাইস, তুই তার লগে হনদিন লাগদি ন যাইস অ ভাই। ওই চেয়ারম্যান আঁর কিছু গরিত ফাইত্তো ন, গফুর চাচার জমিন আঁই ফিরত লইমই লইম। বাবলু ভাই, এন কি কষ্ট তোঁয়ার মনত যে হক্কল সমত তুঁই করুণ সুরে বাঁশি বাজাও? তুঁই এখনো বাঁশি লইয়া না আছো? এ বাঁশিগান ছাড়া আঁত্তে আছেগান কি? রাখো তোঁয়ার বাঁশি। চেয়ারম্যানর অত্যাচার আর সহ্য গরন ন যার। আবার কি অইল দে? কি আর অইবো, গফুর চাচার জমিনত ফানি দন ফরিবো, কিন্তু চেয়ারম্যান সাবর হুকুম, জমিনত আইল কাটিত ফাইত্তো ন। বাবলু ভাই, তুঁই তো জানো, এই হেকমত আলী চেয়ারম্যান আছিল দে শান্তি কমিটির চেয়ারম্যান, আর দেশ স্বাধীন অনর ফরে আবারও চেয়ারম্যান অইয়ে, কিন্তু তার চরিত্রগত হনো পরিবর্তন ন অয়। এ কথা হুদু আঁরা হইলে অইবো না, গেরামর বেক্কুনত্তুন বুঝন ফরিবো। ঠিক আছে, সামনে চেয়ারম্যান ইলেকশনত ফরান ভাইরে আঁরা খাড়া গরাই দিয়ুম। তইলে ফরান ভাইর ফরামর্শর দরকার আছে। বরাবর ঠিক কইয়্যো। আরে ফরামর্শ ছাড়া হনো হাম গরন যায় নে? ওই চেয়ারম্যানর চামচ, আঁরার হতাত নাক গলার সাহস তোরে হনে দিয়ে? তওবা, তওবা। এটা আবার সাহস কি দিলে? আঁই তো চেয়ারম্যানর খবর লই আইছি দে। চেয়ারম্যান সাবর খবর মানি? ও মা, ন জানিলে অইয়ুম কেন বা? খবর এই যে, তোঁয়ারা তিনজনরে এক্কানা চেয়ারম্যানে হালিয়া দেখা গইত্তো কইয়ে। ফরান ভাইরে বাদ দিয়েনে আঁরা তিনজনরে ডাকনর মানিগান কি? চেয়ারম্যানর হুকুম হুকুম চাই। আচ্ছা, তুই যা। আচ্ছা, আচ্ছা। তোঁয়ারা তইলে হামাকা দেখা গরিবে। বাবলু ভাই, চলো, ফরান ভাইর লগে আগে দেখা গরি। চল। আঁর মনের মানুষ আইলো না, এই তাল্লাই ভালো লাগে না। কিরে সুরত আলী, তোর তো দাদা এবার খুশি খুশি লাগ। সামনে কি তোরে কিছু হাবাইয়ে না হনো? আঁরে ন হাবায়, তোরে হাবাইবো না? আচ্ছা, সত্য গরি এক্কা হতা হবি না ভাই? কি হঅ, উনি নে যাই। আচ্ছা, তুই এ পর্যন্ত চামেলিরে কি কি দিয়স হঅ তো ভাই? আঁই এই মনান ছাড়া চামেলিরে আর কিছু দিত ন ফারি। কিল্লাই, তোরে কিছু হইয়ে না হনো? না, না, আঁরে কিছু হইয়ে দে ন। হতা চামেলিরে আঁর তো এক্কানা গম লাগে। ইতারে বিয়া গইত্তো মনে হয়। ओ मेरी चमेली आ गई है, ओ मेरी चमेली, ओ मेरी कौवा, मेरी बुलबुल, इधर, इधर, इधर। আচ্ছা, সত্যি গরি হ তো চামেলি, তুই কি আঁর নাকি আর কিয়ার? চামেলি, তোর মরা দাদির কসম লাগে, তুই কি আঁর না হার? তইলে উন। ক, ক, ক। আঁই তোরও ন, তোরও ন। আঁই অইলাম দে চেয়ারম্যান বাড়ির আছিতা। এ বেলি, এ সুলতানি, তোরা কোন কি রে? মামু ঘরত আছে নি? দত্তর মামু, আগে নিজর হতা চিন্তা গরো। নিজর হতা মানে? নিজর হতা মানে আর কি? লালসাব বাট্টে হবে। তোর মামু দিন শেষ, সামনের ইলেকশনত ফরান মিয়া হারার। ও, এই হতা তো বেলি। ন আইস্যো, ন আইস্যো। বাঁশি না বাস। ও, আসাইছে বাঁশি বে। ওটা মানে রে, বোনা। আসসালামু আলাইকুম মামু। ভালা আছো নি? আছি মামু, আলহামদুলিল্লাহ। আচ্ছা, আচ্ছা, বয়, বয়, বয়। ওটা বাইরে। জি। তোরে হামাক্কা দিলাম দে, গেরার খবর দিলি নে? ও, খবর হতা হন দে। আরে বরাবর দিয়ে দিলাম নে। ওই দে, আরে। চেয়ারম্যান সাব, অনে বলে আঁরারে ডাইক্কন? ডাকি দি, তোরার লই এক্কানা জরুরি হতা আছিল। তুই, মীর আলী, তোর সাত বোনর কি খবর? আরে, মাসখানিক আরো সময় দেওন ফরিবো। মাসখানিক সময় দেওন ফরিবো। আচ্ছা, দিলাম। তুই সোহাগ, তোর হান্দাহান্দি সহ্য গরি ন ফারি, তোর ভিডার হাগজসান ফেরত দিলাম। এনে তো ন দন, 2000 টিঁয়ার বন্ধকি ঘর, 10,000 টিঁয়া লইয়েনে দিয়ুম দে। হুজুর, মাইনষে হয় দে ন নি, সইয়রে দিল, বউরে দিল, মইষরে নাবা, তারপর তাবা। বাইল্লা। বাবলু, চোখ ন রাঙাইস। তোর মরহুম আব্বাজান আঁর নামে কেস গইত্তো যাই 12 বছর জেল হাট্টি। তুই আইজো হালিয়ার ফোয়া, আঁরে চিনি ন ফারস। সামনে ইলেকশন, নইলে তোরার মতো বেটি হবো রে। ও মামু, মাথা গরম নইতো। যেরলা আইচ্ছে, ইয়েন গরো। অনর আর কিছু গরর আছে না? আছে, আছে। অনর আছে দে তো তোরারে ডাক্কি। তোর লগে হতা আছে। মিহির, সোহাগ, তোরা এহন যা। বাবলু, হুন। রহিম মাস্টারর মাইয়াফোয়ারে যদি মাতিছস, তইলে আঁর হতা হুন। আজিয়ে আঁই তোরে কিছু টিঁয়া দিম। তুই আজিয়ে ট্রেনে ঢাকা যাবি। এডে যাই, আঁই এক্কান ঠিকানা দিম, এই বরাবর যাই আরামে থাবি, হাবি, আর সোয়ালি গরিবি। না, না, আঁই ফর মদার মনি লই বেইমানি গরি ন ফাইজ্জুম। আহা, এডে বেইমানির কি অইল? তোর মনি তোর তাই। বাকি আঁই চাইয়ুম। বরাবর চাইবো তো না নি? এহন যা। রেডি অইলে আবি। বাইরে আছি। বাবলুরে কা বারাই দে। আই, যা। I, I, I. ভাবি, ভাবি, এক্কানা ফুপ্পারা দে, আবার আই যাইঙ্গি। যেডে যাবি যা, ফরান আইনর আগে যেন বাইত চলে আইয়ো। আচ্ছা, আবার আই যাইঙ্গি, আচ্ছা। আঁই তো বেগ্গিন বুঝি, কিন্তু আঁত্তে গরিবার কিছু নাই। গরিবর ঘরত জন্ম নিলে ফাঁসানে বুক বানন ফরে। আল্লায় যদি হনোদিন আঁরার মিক্কে মুখ তুলি ফিরি চায়। কিরে ফরান, যাবি নি ন যস? না ভাবি, আইজ আমাত্তুন কোনো কিছু ভালা ন লাগের। ভালা ন লাগানোর মতো কিছু গইজ্জস নি? ভাবি, তোঁয়ারে এক্কান কথা কইতাম চাই। তুই কি হবি, আঁই জানি। তুঁই জানো? তুঁই জানো মানে? সত্যি গরি হ তো চাই, তোর আতত আংটি ইবা হার? না মানে, একজনে দিয়ে দে। একজনে তো দিয়ে বুঝিলাম, তই মানুষ হন, নাম্মান জানি ফাইজ্জুম না। ভাবি, ভাবি, চঅ ইবা হন আইস্যে। ইবা হন? ন তো চিনিলাম। আরে পাখি, হঠাৎ করে আঁরো বাড়িত? ভাবি, আঁরো পশ্চিম পৌর ফারাত হারার অইয়ে। আঁই গত ফইর ফুছার লইলাম, তুই হারো বাড়িত যাইবা। ফরান ভাইর নাম হই। আঁই হেকমত আলী চেয়ারম্যানর একমাত্র মাইয়া। কি হইলা দে? তুই চেয়ারম্যানর মাইয়া? অনারা হতা হন, আঁই চা নাস্তার ব্যবস্থা গরি। কিয়া ভাবি, চেয়ারম্যানর মাইয়ার বুঝি এই বাড়িত আইয়ন মানা না? তোঁয়ারার মতো মাইনষরে মানা গরনর মতো হমতা আল্লায় আঁরারে ন দে। কিন্তু তুঁই যে ভুল ফথত ফা দিয়্যো। ভাবি, প্রেম ভালোবাসা ধনী গরিবর নীতির ফাল্লাত ওজন গরা ন যায়। এই হতা তোঁয়ারার মুখত মানায়, কিন্তু আঁরার মতো গরিবর মুখত? ভাবি, গরিব, গরিব, গরিব। আর হত হাল এই গরিবত্তর অজুহাত দেহাইনে আঁরার মতো হাজার হাজার নিষ্পাপ জীবনরে তোঁয়ারা বরবাদ গরি দিবা। দোহাই ভাবি, এই গরিবত্তর অজুহাত দেহাইনে ফরানরে আঁত্তু হারি ন লইয়ো ভাবি, হারি ন লইয়ো। ভাবি, বাদ দঅ তো এগিন। চা গরম, চা গরম। আরো গরিব মাইনষর বাড়িত আইস্যন, চা মুড়ি ছাড়া দেওয়ার মতো আর কিছু নাই। না বইন, আজিয়া চা ন হাইয়ুম। এন কি হতা? চা হন ছাড়া যাইবন গই নে? আরেক দিন আইলে ভাত হন ছাড়া ন যাইয়ুম। চলি ভাবি। এ, ফরান, যা, ফাখিরে হদ্দুর বাড়াই দিয়ে। না, আঁই এন এক্কান বিহিত গরি ছাইজ্জুম। আঁর হাই আঁর ফরি, বাইল্লার লগে ফেম গরন। আঁই বাইল্লাত্তুন হন্তে হম আছি নে? ওই তো, চামেলি আইয়ের, আঁই আজিত্তুন ইতির লগে গোস্সা অই। রসিক বন্ধু আইলো না। ইবা হন, সুরত আলী রে? ও, আঁই গোস্সা অই গই। তোর লই হনো হতা নাই। আচ্ছা না তো, এতদিনে তইলে আল্লাহর রহমত সুরত ফইজ্জে। ঠিক আছে। দেমাক দেহাতে। আঁর লগে গোস্সা গরি বাইল্লার লগে প্রেম গরর, আঁর লগে গোস্সা গরি বাইল্লার লগে প্রেম গরর। একই বাড়িত, হেই, একই বাড়িত সরি গরি, আঁর লগে কেন মাতর? একই বাড়িত সরি গরি, আঁর লগে কেন মাতর? ছাড়ি দে সুরত আলী, তোল্লাই হতা ন হইয়ো। ছাড়ি দে সুরত আলী, তোল্লাই হতা ন হইয়ো। বাইল্লায় আঁরে, কি? এই, বাইল্লায় আঁরে ভালোবাসে, তার হাছে আঁই যাইয়ুম। বাইল্লায় আঁরে ভালোবাসে, তার হাছে আঁই যাইয়ুম। খুন গরি ফেলাইয়ুম তারে, এইসব কথা হইলে যারে। পরীক্ষা গরিলাম তোরে, কত ভালোবাসস আঁরে। খুন গরি ফেলাইয়ুম তারে, এইসব কথা হইলে যারে। পরীক্ষা গরিলাম তোরে, কত ভালোবাসস আঁরে। কত ভালোবাসি তোরে, এই কথা কেন বুঝর? বুক ফাটে তো মুখ ন ফোডে, কেনে তোরে বুঝাইয়ুম। বাইল্লায় আঁরে। কি? এই, বাইল্লায় আঁরে ভালোবাসে, তার কাছে আঁই যাইয়ুম। বাইল্লায় আঁরে ভালোবাসে, তার কাছে আঁই যাইয়ুম। মাথা থাকতে হোনা আঁরে, ন ছাড়িবি জনম ভরি। দুইজনে সরি সারি, যাইয়ুম গই আঁর বাড়ি। মাথা থাকতে হোনা আঁরে, ন ছাড়িবি জনম ভরি। দুইজনে সরি সারি, যাইয়ুম গই আঁর বাড়ি। সুখর দুঃখর সঙ্গী হইয়া এই জীবন। লইয়ুম ছোড সংসার, থাইক্কো মরা জনম ভর। এক্কই বাড়িত, এই, এক্কই বাড়িত সরি গুঁড়ি, আঁর লগে কেন মাতর? এক্কই জাগাত থাকি দুইজন, আঁর লগে কেন মাতর? আরে, আঁর সোনার চান, পরানর ধন, তুঁই হাইল্লা গাই ফান্নিত আইস্যো দে? হাইল্লা গাই ন আই তো, লগে উগ্গা ঘরো আনি। ঘরো আনি না? তই তুই সোনার চান ফইর ফারত হাইল্লা গাই কিল্লাই আইস্যো দে? কিল্লাই আইস্যি হইয়ুম না? এই ফইরর মইধ্যে মাঝে মাঝে ও লাল অরা ফুল ফুডে তো, ফুইট্টে নি এক্কা চাইবাল্লাই আইস্যি দে। চাইবাল্লাই আইস্যো দে? জি, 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 জি। আচ্ছা না? আই সুরত আলী। জি, কি? এই চল, পানি চল। কি? এই, চামেলি, কেন রে? এই, সুরত আলী, কি হচ্ছে? যা, ঘরত যা, অরা ফত চাবি আর খাবি, চাবি। আমার যে বউ, আমার অক্কল। আঁরে ভিজাই দিলা, আঁই তোরার ব্যাপারে গছি বাজি দি ভিজাই দিয়ুম। কিরে, ঘরর মানুষ গেল হন্ডে? সুরত আলী, বাইল্লা। ইবা হন? আরে, ছোড সাব, আসসালামু আলাইকুম। মানে হতাবার্তা ছাড়া হঠাৎ গরি বিদেশত্তুন চলি আইলেন দে? আর ন কছ না। তোরার লাই ফরান কান্দি হঠাৎ গরি চলি আইলাম দে। তুই আঁর বইন ফাঁকি হডে? ফাঁকি আফা? হ্যাঁ। কেনা পশ্চিম ফারা গেইয়ে দে। বাজি হডে? বাজি চেয়ারম্যান অফিসত গেইয়ে। ও। তো তোরা বেগ্গিনে ভালা আছস নি? বেগ্গিন ভালা আছি, ছোড সাব। চামেলি! চামেলি! চামেলি, বিদেশত্তুন ছোড সাব আইস্যে। তাহলে এক কাপ চা বানাই দে। আচ্ছা। ছোড সাব, অনে চা হন, এই ফাঁকে বোর্ড অফিসত যাই চেয়ারম্যান সাবরে হবরগান দি আই। আচ্ছা, ঠিক আছে। চামেলি কি আঁরে আগের মতো মনোযোগ গরি আইজো ভালোবাসিবো না? বদ্দা, অনর চা। আহা, টেবিলত কে রাখতে লাগবো? আতত দাও, আতত দাও। চামেলি, তুই কি আঁরে আগের মতো মনে রাখিস না? বদ্দা, মনে রাখিবল্লাই বারবার চেষ্টা গরি কি, কিন্তু অনর দোয়া ভালোবাসা সারাক্ষণ যন্ত্রণা দেয়। যন্ত্রণা দেয় মানে? আঁই 3 মাসের, 3 মাসের, 3 মাসের। কি? 3 মাসের, 3 মাসের। আরে হ্যাঁ, বদ্দা, তুই? আয়, বইন, আয়, আয়। কেমন আছস? কিন্তু তুই এত তাড়াতাড়ি বাড়িত আইলে যে? তোর মামলা তো নিষ্পত্তি নয়। নিষ্পত্তি নয় মানে? বাজি মনে হয় তোর জাগা বরাবর টিয়া পয়সা খরচ ন গরে দে রে। চলো, বদ্দা, বইয়ো। হ্যালো, বদ্দা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া, বদ্দা, আল্লাহ কিছু তোমার না? আইনি, আইনি। ওই কি রে বাবু, গ্রামর খবর টবর ন লই, শর্ট গরি আই গেলি। টক, টক, টক। ওই ভালা টালা আছো নে? আছি ভালা। গ্রামর একটা খবর বাতি লই আইলে ভালা অইতো দে রে। তুই তো একবার হুট গরি আই গেলি গই। বাজি, বিদেশত ভেড়া চরাইবার চরি, কি হষ্ট চরি বাজি। আঁই তো আর কয়েকদিন আরো থাকতাম, আঁই বাংলাদেশে যান দেখলে আই ন পারতাম। ঠিক আছে, ঠিক আছে। আইজ যেহেতু গিয়স, টিয়া পয়সা কিছু সাহায্য গরন গরিবি দে রে। যা, উরে যাই, হস যা, যা। চলো, বদ্দা, চলো। হুজুর, মামলাটা তো আবার পুরোনা ওই গার মতো স্মৃতি উঠে আল্লাহ। তার মানে? মানে ফানির মতো পরিষ্কার। গ্রামর বেক মাইনষে জানে, সরকারি 1 ট্রাক গম আর 40 বান দইন ওই হেলাল বদ্দা ডাহারে। চুপ কর। গেরামর বেয়াগ্গুনে জানে। সাক্ষী দিতে যাইবো দে হনে? কিয়া? অনে ন জানন? এই মামলার রাজসাক্ষী আছিল দে বাবলু মিয়া নি। তুই আরে আসামি। বাবলু মিয়ারে তুই ফঅ দে হডে? ইতে এহন ডাহা যায়, নাকত তেল দি ঘুম যার গই। হতাগান ঠিক হইলাম না? বরাবর ঠিক ন হন না। মনি, রাইতর আঁধারত আঁই ঢাকা চলি আইস্যি। এই দুঃসংবাদ ফাইবার ফর তোঁয়ার মন হারাফ অইবো, আঁই জানি। কিন্তু গেরাম ছাড়ন ছাড়া আঁত্তে আর হনো উফায় ন আছে। কিছুদিন ধৈর্য ধরো, আঁরার ভালোবাসা যদি ফবিত্র অইয়ে থাকে, ইনশাআল্লাহ আঁরার দুইজনর আবার দেখা অইবো। ইতি, তোমার বাবলু। আঁর এই দেহ মন জীবন যৌবন তোঁয়ারে দি ফেলাই। এই দেহ মন জীবন যৌবন তোঁয়ারে দি ফেলাই। ওরে তুঁই ছাড়া এই বুগত কিয়র জায়গা নাই। অবহেলায় মন ধরফরার তোঁয়ারে ফাইবার লাই। আঁর বুক চিরি সখী তোঁয়ারে কেনে দেখাই, বুক চিরি সখী তোঁয়ারে কেনে দেখাই। আঁর মনে কর তোঁয়ারে লই কনো দেশত ধাই, বেনারসি শাড়ি পরাই আঁর বউ বানাই। হত হতা জমা আছে, হইতাম বন্ধু তোমার কাছে। ভ্রমরে কয় ফুলের কানে, গাছের প্রেম যে লতার সনে। হত হতা জমা আছে, হইতাম বন্ধু তোমার কাছে। ভ্রমরে কয় ফুলের কানে, গাছের প্রেম যে লতার সনে। আঁর প্রেম যে তোমার লগে কেন গরি বুঝাই, আঁর প্রেম যে তোমার লগে কেন গরি বুঝাই। আঁর মনে কর তোঁয়ারে লই কনো দেশত ধাই। অবলার মন ধরফরার তোঁয়ারে ফাইবার লাই। ফুলর মতো সুন্দর আসমান, তাত্তুন সুন্দর তোঁয়ার মনান। নদী সুন্দর ঝর্ণা ধারা, তোর প্রেমে আঁই আত্মহারা। ফুলর মতো সুন্দর আসমান, তাত্তুন সুন্দর তোঁয়ার মনান। নদী সুন্দর ঝর্ণা ধারা, তোর প্রেমে আঁই আত্মহারা। ওরে এই দুনিয়াত কিছু ন চাই যদি তোঁয়ারে পাই, এই দুনিয়াত কিছু ন চাই যদি তোঁয়ারে পাই। অবলার মন ধরফরার তোঁয়ারে ফাইবার লাই। বেনারসি শাড়ি পরাই নিয়ুম বউ বানাই। আরে, মনি আফা না? তুই যা হবি হ। বাবলু ভাই গেরাম ছাড়ানোর ফিছনে চেয়ারম্যানর হাত আছে। অবশ্যই চেয়ারম্যানর হাত আছে। চাচা, হন্ডে আসলে গুন্দে? জমিনত্তুন। কি চাচা, জমিনত ঠিক মতো ফানি ফাইতে লাইগ্যে তো? ও ভাই ফুত, তোরা যদি ওদিন চেয়ারম্যানর আইল হাডি ন দিতি, তইলে তো বাজি এই বছর চাষও গরন ন যাইতো। ও, ভালা হতা। বাবলু ভাই নাকি গেরাম ছাইজ্জে? ও চাচা। হ্যাঁ, এডে চেয়ারম্যানর কোনো হাত আছে। ইন চেয়ারম্যানর ষড়যন্ত্র। অয় ওরে ডর লাগাইয়ে, নয়তো হনো লোভ দেহাইয়ে। ইন আল্লাহ মালিক বাজি। আচ্ছা, চলি। ফরান, দরবার শরীফ সাক্ষী গরি আঁই শপথ নিলাম, মরন ফইল্লে দুজনে এক লগে মরিযুম। তোঁয়ার কথা আঁই বিশ্বাস গরি, কিন্তু তোঁয়ার বাজি, তোঁয়ার আঁর এই পবিত্র ভালোবাসা কোনোদিন মানি নিতো ন। আঁর মনে হয় ওই লাইব্যা আঁরার হতা বাজানর হানত দিয়ে। রাস্তার হাম্মান গরা ফেলান ফরিবো। মামু, কি অইছে বানি? তুঁই তো আঁর হতা বিশ্বাস ন গরো। এহন তোঁয়ার নিজর চোগে চাও। পাখি, তোর এত বড় সাহস? চেয়ারম্যানর মাইয়াফুয়া সামান্য একজন মাস্টরর ফোয়ার লই মেলামেশা? বাজি, ফরানর হনো দোষ নাই। আঁই ফরানরে ভালোবাসি। কি? ভালোবাসস তো ভালা হতা, কিন্তু এই সামান্য চাইচ্চার ফোয়ার লগে? লেব্বু, আইজো সারিস দে, পাখিরে ঘরত লই যা। চল, বাড়ি যাই। না, বাজি, বাড়ি যাই। বাড়ি যাই। বাড়ি যাই। বাড়ি যাই। বাড়ি যাই। বাড়ি যাই। ফরান, তোর সাহস তো বাড়ি গিয়ে গই। তুই যে অইনর গোড়াত আত দিয়স, তোরে আজাই পুড়ি দিয়ুম। দেহা যাইবো। তুই একখান হতা মনে রাইক্কন, পরান পাখির ভালোবাসা যদি পবিত্র অই থাকে, আঁরা দুনিয়ার এন কোনো শক্তি নাই যে আঁরারে আলাদা গরিবো। আফা, মন হারাপ গরি লাভ নাই। রাত্তিরে কিছু ন হন। যিয়ান অইবার, ইয়ান অইবো। আগে কিছু হাই লন। চামেলি, হারা। তোর এই অবস্থা হত্তেত্তুন? কে? ন মাতস কা? অয় বা, কিছু ন অ। কিছু ন অয় মানে? তোর এই সর্বনাশ হনে গইজ্জে দে? শেষমেশ এই চেয়ারম্যান বাড়ির ঐতিহ্য এই ছোট লোকের বাচ্চাগুলো দুয়ারে বরবাদ অই যাইবো ধরে। এই, তোরত্তে হন ফরবো, এই কুকাম তুই কার আতে গরাইয়স? আঁই যদি এই প্রশ্নর উত্তর দিতাম যাই, আঁত্তুন এই বাড়ি ছাড়ন ফরিবো। ইয়েন আঁই বুইজ্জুম। সত্য কথা তোরত্তে হন ফরিবো। বদ্দা, সত্য কথা অনে হুনতাম চান না? সত্য কথা হুনতাম চাই মানে? পাখি, ইতে কি হইতে চার দে? চামেলি, সাবধান, সাবধান, সাবধান। ভুলে জানি আঁর নাম তুই মুখত্তুন কোনোদিন ন বাইরে। আর যদি বাইরে, তই তোর জানে খতম গরি ফেলাইয়ুম। কথা মনত রাখিস। চামেলি, সাবধান। ভুলে জানি আঁর নাম তুই মুখত্তুন কোনোদিন ন বাইরে। আর যদি বাইরে, তই তোর জানে খতম গরি ফেলাইয়ুম। কথা মনত রাখিস। কিরে চামেলি, হতা কা ন হস? বুঝিত ফাইজ্যিস চামেলি কিল্লাই হতা ন হয়। তুই সুরত আলী সামনে আছস তো, এতল্লাই শরমার দে। সুরত আলী, তুই এক্কান ভিতরে যা। না, যা হইবেন, আঁর সামনে হন। কি? তোর এত বড় সাহস? চোর অইয়েদে মনিবর বিরুদ্ধে হতা হস? ছোড সাব, এই বাড়ির বউত নুন হাই। কোনোদিন বেইমানি গরিত ফাইত্তাম ন। কিন্তু এই অসহায় মাইয়ার উঅর কোনো অত্যাচার ন কিছু আল্লাহ সহ্য গইত্তো ন। চামেলি, তুই যে সুরত আলী ভালোবাসে, এই হতা তুই ফাকিরে কইস না? তইলে কি ওই সুরত আলী তোর এত বড় সর্বনাশ গরি দিবে? না আফা না, ওই হাবা বলে মানুষর দোষ নয় তোর। তুই সুরত আলী ন হলে তো তুই কি মনে করছিস? আঁই কইছি বলে হচ্ছে না তুই? হারামজাদি, তোর আজি আঁই। ছোড সাব, ছোড সাব, বন্ধ গরি দিন অত্যাচার, বন্ধ গরি দিন। সুরত আলী, তইলে কি তুই? হ্যাঁ, হ্যাঁ, আফা। আঁই চামেলির এত বড় সর্বনাশ গইজ্জি। যা শাস্তি দিবেন, আঁরে দন। ঠিক আছে, তইলে তুই চামেলিরে লই এই চেয়ারম্যান বাড়িত্তুন এখন এই মুহূর্তে বাইর অই যাবি গই। আর তোরে যেন এই চেয়ারম্যান বাড়ির ত্রিসীমানা ন দেহি ফান আর। চামেলি, চল চামেলি, চল। এই অবস্থাত ইতারে লই হন্ডে যাবি? আফা, আল্লাহর এত বড় দুনিয়ার মধ্যে কি আঁরা দুয়া মাইনষর জাগা ন অইবো না? চামেলি, চামেলি, হারা চামেলি। না, না, আঁর বিশ্বাস ন অর। সুরত আলীর মতো হাবাগোবা মানুষ এত বড় সর্বনাশর হাম গরিত ফারে। তইলে কি আঁর হেলাল বদ্দা? বললে, মাল কি শেষ অই গিয়ে না? আসলে কি হচ্ছে না বদ্দা? আরাম সে ন হাই। তুই আরাম সে ন হাস? দূর আয়। এই, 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 বাইরে। না, না, আঁর লাই বুলি ওই হাবাগোবা মানুষ কিল্লা হষ্ট ফাইতো? আঁর এই অভিশপ্ত জীবন আঁই রাখতাম না। এই জীবন ন রাখিলেও আঁর লেবু তো দরকার আছে। লেবু ভাই, তোমার দুয়া পথ করে, তুঁই আঁর পথ ছাড়ো। না, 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 ইয়ন তো অইত ন ফারে। আগে আঁর হিসাবগান আঁরে বুঝাই দে। না, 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 লেবু ভাই, তুঁই আঁর সর্বনাশ ন গইজ্জো। তোর সর্বনাশ তো তুই নিজে গইজ্জস। না, না। কি ব্যাপার? বাজি, আঁরে বাঁচান, বাজি। এই গফুর চাচা, জানে যদি বাঁচতে চাস, ইতারে আঁর আতত তুলি দে। লেবু, এই দুনিয়াত এন হনো বাপ নাই, জানর ভাইয়ে মাইয়ার ইজ্জত ফশুর আতত তুলি দে। হতা যেত্তে হাম ন, তইলে আঁত্তে হাম গরন ফরিবো। চামেলি! সুরত ভাই, আঁরে বাঁচাও। লেবু, তোর এত বড় সাহস! চামেলি, এডে কিল্লা আইচ্ছস মরিবার লাই? আজি গফুর চাচা যদি ন থাকতো, তইলে তোর কি অবস্থা অইতো? কি আর অইতো? আল্লাহ আঁই বাঁচি থাকতো। আরে তুই বাজি বুলি ডাকিস না, আঁর লাই তোত্তে বাঁচন ফরিবো। আজি তুই আঁর মাইয়া মা। চল, চল, বাড়িত চল। ওসি সাব, আঁর ভাইনে লেবুরে মারি গিরে গারা বেয়াগ্গুন হোয়াই ফেলাইয়ে। তারফরও কি আঁই বিচার ন পাইতাম না? চেয়ারম্যান সাব, আপনার ফোন পেয়ে ঘটনাটি জানার জন্য আমি অলরেডি লোক পাঠাইছি। হুজুর, অনে কই যাইবো নে, আমার বাড়ি কিল্লা? দারোগা সাব, আঁর দশা কি যাইতে ফাইজ্জুম না? দারোগা সাব, ইতে হয় কি? আঁর ভাইনে উগ্গো মরিবার ফথত attempt to murder. অনে কি কইতে চান? আঁই কি হইয়ুম? তুই যারে মাইজ্জুস, ইতে হইবো। কি রে, এটা বান্দরের বাচ্চা, খাওয়া শুনা। কইতাম, বাইলে, কইতাম। কও তো না, আসারে মিছা মিছা না হইয়ে কইতে পারেন না, চেয়ারম্যান সাব আছে। চেয়ারম্যানর ভোটর সময় মধ্যে তারার ভালা পোস্টার লাগাইতাম গেলাম। হ্যাঁ, সময় হারান তার দলবল লই আইনে চেয়ারম্যানর পোস্টার বেগগিন ছিঁড়ি ফেলাইয়ে। আঁই বাধা দিলে তারা আঁরে মারি, ঝামেলা মারছে, আঁর দাঁত ভাঙি বন্ধ গরি দিয়ে। শাট আপ! থানায় এসে গলা বাজে। চেয়ারম্যান সাহেব, এখানে একটা সই করুন। ঠিক আছে, বাকিটা আমি দেখব। সেন্ট্রি, ওকে লকআপে নিয়ে যাও। আসেন। হুজুর, ফরান চেয়ারম্যান এহন ফরত। চেয়ারম্যান অইতো চার। এতদিনে গুছাই আনিলাম যে গেরাম, এই গেরাম বলে চেয়ারা চেয়ারা বড় রোজ ফাড়ি দিতাম। শান্তিয়ে তো মরিতো পাইরতাম না। মামু, আঁই মরি গেলাম। চুপ! এত বড় হাতির ডোল শরীর, মাইর খাইয়েরে আবার কইতে আইছো, শরম অয় না? যা, উঠ। আসি তাইলে। আচ্ছা, ওকে। ইলেকশন পর্যন্ত একটু ভিতরে রাখবেন আর কি। এই ব্যাপারে আপনি নিশ্চিত থাকতে পারেন। ওকে, সালাম আলাইকুম। ওয়ালাইকুম। সালাম আলাইকুম। রাতে একটু দোয়া দিবেন। হ্যাঁ? থাক, বাইরে। Sentry! Yes, sir. এদিকে একটু খেয়াল রাখো, আমি একটু বাইরে যাচ্ছি। পাখি, ওই ফরান মিয়ার আশা ছাড়ি দিয়েনে, আঁই লেব্বরে কবুল গরি লইলে তোরও ভালা অইবো, আঁরও ভালা অইবো। লেব্বর, আঁই পাখির জান থাকতে তুই আঁরে হনো দিন পাবি নে। কি হইলি? আঁর এতদিনের সাধনা কি বিফল অইবো না? কিয়া? সামিরে যে ওয়ান সিং ফোন করছো, একটু দোয়া করে হতে পারে না, না? পাখি! পাখি, তুই যাইস না, পাখি, তুই যাইস না। পাখি! পাখি, তুই যাইস না। পাখি! পাখি, তুই যাইস না, পাখি, তুই যাইস না। তুই যাইস না। তুই যাইস না। আঁই তোরে মারছি, তোর বাপ চেয়ারম্যানরে মারছুম। তারপর আঁই লেব্বে পাখিরে চাই। এ দাঁড়াও, এত রাতে কোথায় যাচ্ছ? গফুর চাচার বাড়ি যাইতো, আড়ত গেলাম, এক্কানা দেরি অই গেছে। ও আচ্ছা, আচ্ছা, তোমার ব্যাগে কি? ব্যাগে বাজার। দেখি, তুমি একটু চেক করো তো। কিরে সুরুজারে, কেন্ডা নাচস তোরা? আরে বাবলু ভাই, অনে ঢাহা গেলেন? হ ভাই, রাইতর ট্রেনে আইস্যি দে। দূরত দে ইবা হন? পাখি আফা, তোঁয়ার এই অবস্থা কা? বাবলু ভাই, ওই লেবু আঁর হেলার মধ্যে ছুরি মারছে। কি বললে? এই লেবু এখন কোথায়? চলো, আনন্দ চলো। চলো। আরে, দারোগা সাব, এই তো, এই লোকটাই আঁর বদ্দরে মারছে। Hands up. শালার বেটা। পরান মিয়াকে মিথ্যা মামলা দিয়ে যে জেল হাজতে ঢুকিয়ে, সেই জেল হাজতে আজ তোকে ঢুকিয়ে দেব। সিপাহী, একে নিয়ে আসো। ওনাকে মেডিকেল নেওয়ার ব্যবস্থা করুন। আর আপনারা একজন আসুন। বদ্দা, বদ্দা রে। বদ্দা, বদ্দা। ছোড সাব, ছোড সাব, ছোড সাব। বদ্দা। ছোড সাব। বদ্দা। রোজালি। বদ্দা। ভাইরে, আঁই মরিবার টাইমে হতা এক্কান হই যাই। চামেলি সর্বনাশ ইন আঁই গইজ্জি। ছোড সাব। তুই ভাইরে, চামেলিরে তোর ঘরত থাই দিস। পাখি, বাজিরে হই আঁর সম্পত্তির অর্ধেক লেখি দিস। সুরত আলী আঁরে এন্ডে ফাইবো। অনরা বেগ্গুনে জানন, হেকমত আলী চেয়ারম্যান এই দেশর স্বাধীনতার বিরুদ্ধে হাম গইজ্জে। এ হতাল্লাই বুলি চেয়ারম্যান সাহেব সত্যিকার একজন যুদ্ধাপরাধী। ও, আরেক্কান হতা, গত হাইল রাতিয়ে পরান ভাইয়রে মিছে মামলা দি জেল হাজতত দিয়ে। এর ফরও কি অনরা হন না চুপ গরি থাইকতাম? না! আমার চাচা, তোমার চাচা। এই, চাচা। ও তো ভুল অই গিয়ে দে। আমার চাচা, তোমার ভাই। ভাই, ভাই। তইলে চলো, যুদ্ধাপরাধী চেয়ারম্যানর বিরুদ্ধে আঁরা বেগ্গুনে ঝাঁপাই ফরি। আমার ভাই, তোমার ভাই। পরান ভাই, পরান ভাই। আমার ভাই, তোমার ভাই। পরান ভাই, পরান ভাই। চাচা, তোমার ভাই। হেকমত ভাই, হেকমত ভাই। হেকমত ভাই যেখানে, আমরা আছি সেখানে। আফা, অনর বাজি মনে অয় মিছিল লইয়েনে আঁরার মিক্কা আইয়ের। মুক্তি চাই, মুক্তি চাই। পরান ভাই, মুক্তি চাই। পরান ভাই, পরান ভাই। মুক্তি চাই, মুক্তি চাই। আমার চাচা, তোমার ভাই। হেকমত ভাই, হেকমত ভাই। মুক্তি চাই, মুক্তি চাই। পরান ভাই, মুক্তি চাই। পরান ভাই, পরান ভাই। মুক্তি চাই, মুক্তি চাই। পাখি, তোর এত বড় সাহস! আঁর মাইয়াফুয়া আঁর বিরুদ্ধে মিছিল গরের! বাজি, আঁই তোঁয়ার বিরুদ্ধে মিছিল ন গরি। আঁই এক অত্যাচারী দুর্নীতিবাজ চেয়ারম্যানর বিরুদ্ধে মিছিল গরি। এখনো সময় আছে, আঁর চোগর সামনে তো সরি যা। না বাজি না, এই গ্রামর নিরীহ মাইনষর উঅরে তুঁই বউত জুলুম অত্যাচার গইজ্জো। আইজা তোঁয়ার লাই বুলি আঁরাই হেলার বদ্দা আঁরাই। বাজি, তুঁই এহন কেন থাকো বাজি, তুঁই এহন কেন থাকো? স্বার্থের প্রয়োজনে হেকমত আলী চেয়ারম্যান হত হারাপ মানুষ তুই ন জানস। পাখি, আঁই 1 হইতে 3 গইন্যুম। 3-র ভিতর সরি ন গেলে আঁই গুলি গরি দিম। এক, দুই, তিন। সুরত, চল হাসপাতালে যাই। হুজুর, ইয়ান কি গইল্লেন? আঁরে মাইরতে যাই আঁরে মাইরলেন। এহন তো থানা পুলিশ আইবো। থানা পুলিশ যেডে, আঁই নাই এডে। ও বাজি রে। আইয়ুন স্যার, আইয়ুন। চেয়ারম্যান সাব, চামেলিকে হত্যার দায়ে, পরানকে মিথ্যা মামলা ঝোলানোর দায়ে আপনাকে অ্যারেস্ট করতে বাধ্য হলাম। আঁই দেশবাসীর হাছে হাত জোড় গরি ক্ষমা চাই। আঁই চামেলিরে আর মুক্তিযোদ্ধা রফিকরে হত্যা গরি আঁই যে অন্যায় গইজ্জি, সত্যিকার অর্থে আঁই এ দেশর মাটির লই বেইমানি গইজ্জি। এই দেশ মুক্তিযোদ্ধার দেশ, এই দেশ পরান পাখির দেশ। পরান, আঁর এই মা মরা মাইয়াও তোঁয়ার হাতে তুলি দি গেলাম। আর যদি ফারো, আঁরে ক্ষমা গরি দিও। ওসি সাব, চলেন। প্রেম শিকলে রাইখুম বাঁধি ও পাখি তোঁয়ারে, ওরে প্রেম শিকলে রাইখুম বাঁধি ও পাখি তোঁয়ারে। প্রেমের আসন রাখি সাজাই আঁর অন্তরে, ও প্রেমের আসন রাখি সাজাই আঁর অন্তরে। আঁইয়ো মন পরাণ সঁপি দিতাম চাই তোঁয়ারে, আঁইয়ো মন পরাণ সঁপি দিতাম চাই তোঁয়ারে। খাঁচার পাখি ফোঁস ন মাইনলে যাইবো উড়ি, ও খাঁচার পাখি ফোঁস ন মাইনলে যাইবো উড়ি। ওরে প্রেম।